อันดับหนึ่งที่แม่ถ่ายทอด awˬ moˍ lonˉ kaꞈ, k'a muiˬ hkawˇ teˇ hpaˍ k'a leh G'uiˬsha htaꞈ chiˇ mvuh piˇ tuˬ ve k'a muiˬ liꞈ naˍ baꞈ 328. Ngaˬ hui awˬ moˍ lonˉ kaꞈ, k'a muiˬ hkawˇ teˇ hpaˍ k'a leh G'uiˬsha htaꞈ awˬ meꞈ awˬ hponˇ piˇ leh chiˇ mvuh piˇ tuˬ ve k'a muiˬ liꞈ naˍ baꞈ 328. Chi teˇ hkui ve awˬ yanˇ awˬ hk'aw lo k'awꞈ caˉ leh, hkawˇ yehˬ leh liꞈ hkawˇ sheh k'ai laˇ sheˍ le. Awˬ lawn peuˬ teˇ moˍ sheh k'ai laˇ tuˬ ve, สามนิมิต Hkriꞈ yaˇ awˬ moˍ, nyiˇ moˍ teˇ moˍ, สีบัวเงิน Hkriꞈ yaˇ awˬ moˍ, shehˆ moˍ teˇ moˍ ngaˬ hui Cawˇ hpaˇ hpehꞈ ve Eˇmaˍnuˍlaˆ Hkriꞈ yaˇ awˬ moˍ le. โอกาสนี้เป็นโอกาสที่จะร้องเพลงพิเศษ ร้องเพลงประสานเสียงและร้องเพลงพิเศษที่จะถวายเกียรติแด่พระเจ้านะครับ คริสตจักรแรกที่จะสรรเสริญพระเจ้าก็คือคริสตจักรสามนิมิต คริสตจักรที่สองก็คือคริสตจักรสีบัวเงิน คริสตจักรที่สามก็คือคริสตจักรเจ้าภาพ คริสตจักรเอ็มมานูเอลครับ Teˇ moˍ peuˬ teˇ moˍ sheh k'ai laˇ sheˍ. Ngaˬ hui hkawˇ yehˬ lo k'awꞈ hk'e, mvuhˇ kaˬ lo hpfuhˇ leh k'a hpehꞈ-aw le. Yaꞈ hk'aˇ, hkehˍ hpiˇ lo k'awꞈ hk'e cawˬ kaˬ lo mvuhˇ hpehꞈ-aw. taˆ la ve yoˬ le. Chaw taˆ la, taˆ la gaˇ kaꞈ hpehꞈ ve htaˇ le. Nyi hk'aˇ maˇ suh k'o le, oˇ hk'a lehˬ nyi a leh maˇ gaˇ kaꞈ chaw taˆ la kaꞈ hpehꞈ a. Yaꞈ nyi awˬ chiˇ mvuh ve awˬ nyi hpehꞈ leh pa taw leh le, awˬ g'uˇ suhˍ taˆ la leh k'a daꞈ gaˇ k'oˆ ve law, daꞈ jaˇ ve yoˬ. maˇ heˆ. Daꞈ ve mvuhˇ cha mvuhˇ yeˬ awˬ tcuhˉ awˬ yanˇ hk'a peu-eˬ, G'uiˬsha te laˇ ve bon ceuˬ tiˉ yoˬ. Oˇ hpaꞈ mvuhˇ ve shaˍ maˇ awˬ shiˍ awˬ nu hk'a peu-eˬ, daꞈ la heh la meh la tuˬ paw ngaˬ hui te ve maˇ heˆ. Oˇ ve mvuhˇ kaˆ mvuhˇ yeˬ mvuhˇ dawˇ awˬ tcuhˉ awˬ yanˇ hk'a peu-eˬ, G'uiˬsha te laˇ ve bon ceuˬ tiˉ yoˬ. Awˬ g'uiˬ jaˇ G'uiˬsha, nawˬ te laˇ ve awˬ bon hk'a peu-eˬ, ngaˬ hui teˇ geh k'awꞈ chiˇ mvuh ve. Ha laˬ ha laˬ teˇ geh k'awꞈ chiˇ mvuh. A laˬ a laˬ ca suhˉ ca veuˬ, a shaꞈ hk'a ca peuˬ. A ve shu guiˇ te, a mvuhˇ kuˬ awˬ ca ca leh, teˇ geh tiˉ ca tiˉ dawˬ. A laˬ laˬ laˬ, ha lehˬ hpeuꞈ jaˇ ve ca suhˉ ca veuˬ chiˇ mvuh paˇ yoˬ mehˍ. Teˇ hk'awꞈ ma meuˇ kuiˬ vaˇ kuiˬ awˬ hk'aw, G'uiˬsha sheh yuˬ bon naꞈ laˇ leh, daꞈ ve awˬ shiˍ awˬ nu laiˉ ceuˬ naˬ maˇ jaˇ leh bon chiˇ mvuh sheˍ. Teˇ ceuˬ le G'uiˬsha te laˇ ve bon teˇ yoˬ. Ngaˬ hui ceuˬ leh ngaˬ hui te laˇ ve teˇ ceuˬ kaꞈ maˇ cawˬ. Ha laˬ ha laˬ teˇ geh k'awꞈ chiˇ mvuh. A laˬ a laˬ ca suhˉ ca yoˬ. Teˇ hpaˍ teˇ hpaˍ suh ceh awˬ hk'aw lo, awˬ yanˇ cawˬ cawˬ kuˬ ve, ceuˇ caˬ awˬ le le, hkehˍ hpeˇ te, hkawˉ yehˬ k'a leh G'uiˬsha htaꞈ awˬ moˍ awˬ meꞈ awˬ hponˇ piˇ laˇ ve awˬ pon awˬ bon jaˇ ve yoˬ le. Teˇ ceuˇ caˬ le le awˬ hk'aw lo k'awꞈ caˉ leh G'uiˬsha awˬ bon maˇ maˇ k'awꞈ naꞈ piˇ sheˍ le. ทุกๆ คริสตจักรที่ได้เต้นรำ ร้องเพลงประสานเสียง หรือว่าเพลงพิเศษที่ได้ถวายเกียรติแด่พระเจ้า ขอให้พระเจ้าอวยพระพรให้กับทุกคริสตจักรในการรับใช้ต่อไปนะฮะเนาะ Chi teˇ hkui ve awˬ yanˇ awˬ hk'aw lo Liꞈ hpu g'aw leh awˬ hk'e bon lawˬ laˇ tuˬ ve awˬ viˉ saˍ laꞈ mawˬ baˆ hpehꞈ ve yoˬ le. Liꞈ hpu g'aw leh teˇ pawˆ teˇ bon hkawˇ awˬ pon bon lawˬ laˇ tuˬ ve awˬ viˉ saˍ laꞈ mawˬ baˆ hpehꞈ ve yoˬ. Ngaˬ awˬ to Htaiˇ ve htaꞈ g'aw le, oˇ ve hk'awꞈ nawˉ awˬ viˉ saˍ laꞈ mawˬ baˆ yawˇ Laˇ huˍ ve htaꞈ g'aw leh teˇ pawˆ teˇ bon hkawˇ awˬ pon bon lawˬ laˇ tuˬ ve yoˬ le. โอกาสนี้ก็เป็นโอกาสที่อัญเชิญพระวจนะและอธิษฐานเผื่อพระคำของพระเจ้านะครับเนาะ โดยอาจารย์หมอบะนะครับ เดี๋ยวข้าพเจ้าจะอ่านเป็นภาษาไทยรอบหนึ่งนะครับ หลังจากนั้นก็อาจารย์หมอบะจะอ่านเป็นภาษาลาหู่และอธิษฐานเผื่อพระวจนะคำของพระเจ้าที่จะมาถึงกับเราในวันนี้นะครับเนาะ พระวจนะคำของพระเจ้าที่จะมาถึงกับเราในวันนี้ ปรากฏอยู่ในพระธรรม 2 โครินธ์บทที่ 9 2 โครินธ์บทที่ 9 ข้อ 6 ถึงข้อ 9 นะครับ Yaꞈ nyi G'uiˬsha ve liꞈ hpu tawˇ hkawˇ naˬ ngaˬ hui geh lo gaˬ la tuˬ ve chi awˬ hk'e, 2 Kawˇlehˬhtuˆ 9 ehˉ 6 leh 9 awˬ hk'aw lo cawˬ taˍ ve yoˬ le. Ngaˬ awˬ to Htaiˇ ve a g'a นี่แหละ คนที่หว่านเพียงเล็กน้อยก็จะเก็บเกี่ยวได้เพียงเล็กน้อย คนที่หว่านมากก็จะเก็บเกี่ยวได้มาก แต่ละคนจงให้ตามที่เขาคิดหมายไว้ในใจ ไม่ใช่ให้ด้วยความเสียใจ ไม่ใช่ให้ด้วยความจำใจ เพราะว่าพระเจ้าทรงรักคนที่ให้ด้วยใจยินดี และพระเจ้าสามารถประทานพรทุกอย่างแก่ท่านทั้งหลายอย่างเหลือล้น เพื่อว่าเมื่อมีทุกอย่างเพียงพออยู่เสมอ ท่านยังจะมีเหลือล้นสำหรับการดีทุกอย่างด้วย ตามที่เขียนไว้ว่า เขาแจกจ่าย เขาให้แก่บรรดาคนยากจน ความชอบธรรมของเขาดำรงอยู่เป็นนิจ อาเมน. Laˇ huˍ ve g'aw leh teˇ pawˆ teˇ bon hkawˇ awˬ pon bon lawˬ laˇ tuˬ ve awˬ viˉ saˍ laꞈ baˆ htaꞈ yaˇ piˇ ve yoˬ. Yaꞈ nyi ngaˬ hui geh gaˬ la tuˬ ve G'uiˬsha ve liꞈ hpu teˇ geh g'aw ve awˬ hk'aw lo teˇ geh na shaˍ. 2 Kawˇrenˍhtuˆ ka naˆ ve 6 maˬ, 2 Kawˇrenˍhtuˆ ka naˆ ve 6 maˬ, ka naˆ ehˉ 9 maˬ, ka naˆ ve 9 maˬ, ka naˆ ehˉ 6 maˬ te leh 9 maˬ teˇ geh na sheˍ. Awˬ lawn chi ve lehˬ chi hk'e yoˬ. A ciˉ ceh tiˉ sheˍ ve chaw lehˬ, a ciˉ ceh tiˉ g'a g'euꞈ tuˬ yoˬ. Maˇ chaweh sheˍ ve chaw lehˬ, maˇ chaweh g'a g'euꞈ tuˬ yoˬ. Dawˇ haˍ leh te ve maˇ k'oˆ, g'a te ve htaꞈ pa taw te ve maˇ k'oˆ, taˇ hpehꞈ piˇ. Awˬ lawn k'o, ha lehˬ ha k'a taˇ piˇ ve chaw htaꞈ G'uiˬsha haꞈ ve yoˬ. Nawˬ hui lehˬ hk'aˬ htaˇ kaꞈ teˇ ceuˬ le le cawˬ lawꞈ leh daꞈ ve kanˉ teˇ ceuˬ le le awˬ hk'aw lo piˇ laˇ tuˬ, G'uiˬsha lehˬ nawˬ hui htaꞈ awˬ bon teˇ ceuˬ le le maˇ chaweh piˇ hpehꞈ ve yoˬ. Liꞈ hpu hk'aw bvuhꞈ taˍ ve hk'e, yawˇ maˇ chaweh sheˍ peuˬ. Haˍ ve g'awˇ ve chaw hui htaꞈ yawˇ piˇ peuˬ. Yawˇ ve hteˇ ve cawˇ ve teˇ ceuˬ lehˬ, co co taiˍ taiˍ yeˬ chehˇ ve yoˬ. Miˬguiˬ mvuhˇ naw shaˍ hpaˍ laˬ hpaˍ hk'a peu-eˬ htaꞈ hpanˍ leh, awˬ ceuˬ hk'a peu-eˬ htaꞈ uˉ peunˍ leh, chaw ceuˬ chaw yaˇ teˇ g'aˇ le le htaꞈ nyi haꞈ shaˉ leh, a shaꞈ teꞈ chehˇ tcuh laˇ shehˍ hpaˇ ngaˬ hui ve Jawˇmawˇ ngaˬ hui ve G'uiˬsha-oˬ, nawˬ ve awˬ bon htaꞈ maˇ maˇ chiˇ mvuh ve yoˬ. Chi hk'awꞈ Iˉmaˍnuˍeˍlaˆ Hkriꞈ yaˇ awˬ moˍ 2023 hk'awꞈ, awˬ hkuiˉ peuˍ teˇ nyi te leh yaꞈ nyi hk'a gaˬ, yawˇ hui k'ai kuiˬ la kuiˬ ca kuiˬ g'aꞈ kuiˬ hk'oˆ lo bon shinˉ naꞈ piˇ ve htaꞈ g'a haꞈ yuˬ leh, yaꞈ nyi bon chiˇ mvuh leh caˬ suhˉ awˬ caˇ ve pawehˇ htaꞈ g'a te chehˇ htaˇ, ngaˬ hui teˇ g'aˇ teˇ kaˬ teˇ g'aˇ teˇ ti lo chehˇ htawˇ, G'uiˬsha nawˬ ve haꞈ pehnˇ uiˍ ve laꞈ sheh g'aw yuˬ sheh yuˬ leh, yaꞈ nyi bon yehˬ chi teˇ shiˍ awˬ hawˉ lo ngaˬ hui hk'oˆ chehˇ taˍ peuˬ. G'uiˬsha-oˬ, awˬ lawn htaˇ ngaˬ hui ve yaꞈ kuiˬ g'aˇ nuˇ kuiˬ hk'a peu-eˬ htaꞈ nawˬ yuˬ baˬ gaˆ baˬ yaˇ leh, gaˆ baˬ yaˆ baˬ laˇ leh, nawˬ ve daꞈ ve kehˬ ve awˬ ha hpu ngaˬ hui geh uˉ peunˍ leh shiˍ k'ai sheh k'ai leh, yaꞈ nyi daꞈ jaˇ ve awˬ yanˇ chi teˇ yanˇ awˬ hk'aw lo g'a kaˇ tuˬ ve bon hkawˇ htaꞈ teˇ g'aˇ le le nyi ma yehˬ miˉ hpaw leh haꞈ yuˬ g'a hpehꞈ tuˬ, G'uiˬsha nawˬ ve awˬ ha hpu teˇ g'aˇ le geh chehˇ leh shiˍ k'ai sheh k'ai leh gaˬ laˇ sheˍ. Yaꞈ nyi awˬ yanˇ chi teˇ yanˇ awˬ hk'aw lo ngaˬ hui htaꞈ g'a maˍ laˇ tuˬ ve nawˬ tcuh taˍ caˉ taˍ ve nawˬ ve tcuh yaˇ awˬ hk'oˆ htaꞈ tawˆ kaꞈ, G'uiˬsha nawˬ geh lo cawˬ ve daꞈ ve biˇ ve lawꞈ ve teˇ ceuˬ le le, nawˬ heuˆ gaˇ ve hk'e yawˇ awˬ hk'oˆ htaꞈ hk'a biˇ k'awꞈ htaiˍ hk'awꞈ lawˇ piˇ leh, yawˇ hk'a k'oˆ hk'a yaw ve awˬ ceuˬ hk'a peu-eˬ nawˬ loˍ laˬ ve tawˇ hkawˇ ceh tiˉ hpehꞈ leh, hk'a dehꞈ haꞈ yuˬ g'a hpehꞈ tuˬ, yawˇ ve nyi ma, yawˇ ve dawˇ hk'aˇ, yawˇ ve maˍ kuiˬ teˇ kaˬ le le awˬ hk'oˆ lo nawˬ ve awˬ ha hpu chehˇ leh uˉ peunˍ leh shiˍ k'ai sheh k'ai leh yaꞈ piˇ. Yaꞈ nyi ngaˬ hui mui leh na chehˇ ve teˇ g'aˇ le le htawˇ kaꞈ, na sha chaweh ve awˬ hk'aw lo hk'a dehꞈ haꞈ yuˬ g'a hpehꞈ leh, a shaꞈ teꞈ chehˇ ve teˇ co-e yuˬ leh caˉ leh yehˇ leh a shaꞈ teꞈ puiˉ ve nawˬ ve yaˇ paˍ yaˇ miˇ teˇ g'aˇ le hpehꞈ tuˬ, nawˬ bon caˉ leh naꞈ laˇ sheˍ. Yaꞈ nyi lawˬ ve awˬ ceuˬ hk'a peu-eˬ awˬ hk'oˆ lo bon caˉ leh naꞈ laˇ tuˬ, ngaˬ hui htaꞈ haꞈ jaˇ leh htaiˍ hk'awꞈ laˇ shehˍ hpaˇ Yeˍsuˆ ve awˬ meh htaꞈ cuˇ ve awˬ hk'aw lo mvuhˇ naw Awˬ pa nawˬ ve bon htaꞈ chiˇ mvuh leh teˇ geh bon lawˬ ve yoˬ. Chi teˇ hkui awˬ vuiˬ cawˬ ve hpu taˇ shaw laˇ sheˍ le. Awˬ vuiˬ cawˬ ve hpu taˇ shaw laˇ sheˍ. Shaw chehˇ htaˇ, ngaˬ hui Cawˇ hpaˇ Eˇmaˍnuˍlaˆ Hkriꞈ yaˇ awˬ moˍ teˇ hkawˇ k'a leh sheh k'ai laˇ tuˬ ve yoˬ le. โอกาสนี้เป็นโอกาสที่เดินถุงถวายนะครับ ในขณะที่เดินถุงถวายก็เจ้าภาพคริสตจักรอิมมานูเอลจะร้องเพลงสรรเสริญพระเจ้าครับ Chi teˇ hkui ve awˬ yanˇ awˬ hk'aw lo ngaˬ hui shaw taˍ ve hpu taˇ leh awˬ hk'e, ngaˬ hui mehˆ g'uˇ suhˍ lo teh taˍ ve, tanˇ taˍ ve awˬ shiˍ awˬ nu awˬ suhˉ hk'a peu-eˬ awˬ pon kaꞈ teˇ pawˆ teˇ bon lawˬ leh, G'uiˬsha ve laꞈ sheh awˬ hk'aw lo chiˇ aꞈ laˇ tuˬ ve awˬ viˉ Shaˍ lonˉ Htaˆ Nawˇ Chai กิตติวัฒยากร hpehꞈ ve yoˬ le. โอกาสนี้ก็เป็นโอกาสที่เราจะถวายอธิษฐานถวายทรัพย์ และร่วมอธิษฐานถวายผลแรกที่เราได้ถวายไว้ต่อหน้าเหล่านี้นะครับเนาะ อธิษฐานถวายโดยศาสนาจารย์ ธนนชัย ปิติวาทยากรครับ กราบเรียนเชิญครับ Teˇ geh bon lawˬ. Hk'aˬ shehˍ ceˬ shehˍ hpaˇ Awˬ pa G'uiˬsha-oˬ, nawˬ ve awˬ bon htaꞈ maˇ maˇ chiˇ mvuh ve yoˬ. Ngaˬ hui teˇ g'aˇ le le miˬguiˬ hk'oˆ lo chehˇ ve teˇ yanˇ htaˇ, a shu yawˇ hpehꞈ chehˇ cawˬ chehˇ ve awˬ hk'oˆ leuˉ leh, A pa G'uiˬsha-oˬ, ngaˬ hui teˇ g'aˇ le le htaꞈ nawˬ awˬ bon awˬ shinˉ naꞈ laˇ sheh k'ai laˇ ve pa taw, A pa G'uiˬsha-oˬ, yaꞈ nyi hk'a gaˬ ngaˬ hui teˇ g'aˇ le le nyi ma shiˍ awˬ hk'aw lo nawˬ htaꞈ chiˇ mvuh gaˇ ve chiˇ mvuh hkawˇ teˇ hpaˍ hk'a biˇ hk'a lawꞈ cawˬ chehˇ ve htaꞈ g'a mawˬ ve yoˬ. Yaꞈ nyi ve awˬ yanˇ chi awˬ hk'aw lo ngaˬ hui leuˆ yuˬ taˍ leh, awˬ shiˍ awˬ nu awˉ lawˉ ve nawˬ htaꞈ chiˇ mvuh ve pawehˇ awˬ hk'aw lo ngaˬ hui te chehˇ ve yoˬ. A pa G'uiˬsha-oˬ, teˇ ceuˬ le le kaꞈ ngaˬ hui te ve awˬ hk'oˆ lo nawˬ bon naꞈ laˇ tuˬ lawˬ hkawˇ ve yoˬ. Ngaˬ hui tanˇ taˍ ve awˬ ceuˬ teˇ hpaˍ leh ngaˬ hui a shaꞈ teꞈ ve awˬ hk'aˇ teˇ hpaˍ hk'a dehꞈ dehꞈ maˇ hawˍ daꞈ ve awˬ tcuhˉ awˬ yanˇ hpehꞈ ve yoˬ. Ngaˬ hui meuˇ hk'aw chehˇ leh, kanˉ g'aˇ teꞈ g'a te caˇ chehˇ ve awˬ yanˇ awˬ hk'aw lo, awˉ lawˉ ve awˬ shiˍ awˬ nu teˇ hpaˍ nawˬ htaꞈ k'awꞈ tanˇ ve awˬ yanˇ awˬ hk'aw lo, A pa G'uiˬsha-oˬ, ngaˬ hui dawˇ nyi leh te taˍ ve awˬ ceuˬ teˇ hpaˍ awˬ hk'oˆ lo nawˬ ceˇ haꞈ kaˇ leh awˬ bon naꞈ laˇ-oˬ. Awˉ lawˉ ve awˬ shiˍ awˬ nu maˇ g'a hpehꞈ ve htawˇ kaꞈ, ngaˬ hui gu taˍ henˇ taˍ leh teˇ hk'awꞈ ma ve awˬ yanˇ awˬ hk'aw lo g'a te taˍ ve tanˇ tuˬ luˬ tuˬ awˬ ceuˬ teˇ hpaˍ hk'a peu-eˬ awˬ hk'oˆ lo ngaˬ hui dawˇ cheˆ leh te taˍ ve yoˬ tehꞈ, A pa G'uiˬsha nawˬ mehˆ g'uˇ suhˍ hawˉ lo shaˉ caˆ yuˬ ve yoˬ. A pa G'uiˬsha-oˬ, yaꞈ nyi ngaˬ hui chaw kaˬ lo g'a tanˇ taˍ ve awˬ ceuˬ teˇ hpaˍ ceh tiˉ maˇ heˆ. Chaw kaˬ lo yaꞈ nyi hk'a mui chehˇ ve chaw teˇ g'aˇ le le kaꞈ, teˇ hk'awꞈ ma ve awˬ yanˇ awˬ hk'aw lo A pa G'uiˬsha awˬ yanˇ chi htaꞈ nawˬ htaꞈ awˬ tehˬ awˬ na ca mawˬ daꞈ la leh, nawˬ ve awˬ bon htaꞈ hk'a dehꞈ dehꞈ chiˇ mvuh g'a hpehꞈ tuˬ, ngaˬ hui teˇ g'aˇ le le nyi ma shiˍ awˬ hk'aw lo chiˇ mvuh hkawˇ teˇ hpaˍ htaꞈ kaꞈ A pa G'uiˬsha nawˬ ceˇ haꞈ yuˬ laˇ-oˬ. A pa G'uiˬsha-oˬ, chi awˬ hk'oˆ kaꞈ ngaˬ hui Iˉmaˍnuˍeˍlaˆ Hkriꞈ yaˇ awˬ moˍ teˇ hpaˍ venˇ hk'aw chehˇ ve pa taw, yawˇ hui te chehˇ ve kanˉ teˇ hpaˍ peuˬ kuiˬ yehˇ kuiˬ awˬ hk'aw lo maˇ jaˇ ve yoˬ. A pa G'uiˬsha-oˬ, yawˇ hui teˇ g'aˇ le le gu taˍ henˇ taˍ leh chiˇ aꞈ chiˇ taˇ leh te chehˇ ve kanˉ teˇ ceuˬ le le awˬ hk'oˆ lo htawˇ kaꞈ awˬ bon naꞈ piˇ-oˆ tehꞈ lawˬ hkawˇ ve yoˬ. Ngaˬ hui mehˆ shiˍ nyi maˇ mawˬ, ngaˬ hui dawˇ maˇ gaˬ ve, A pa G'uiˬsha-oˬ, nawˬ ve awˬ bon awˬ shinˉ nawˬ gu taˍ ve teˇ hpaˍ htaꞈ ngaˬ hui teˇ g'aˇ le le kaꞈ hk'a dehꞈ mawˬ leh nawˬ htaꞈ chiˇ mvuh g'a hpehꞈ htawˇ, nawˬ hui teˇ g'aˇ le le mehˆ g'uˇ suhˍ lo mawˬ laˇ-oˬ. A pa G'uiˬsha-oˬ, yaꞈ nyi ngaˬ hui teˇ g'aˇ le le nawˬ mehˆ g'uˇ suhˍ lo g'a tanˇ taˍ ve hpu teˇ hpaˍ kaꞈ, A pa G'uiˬsha-oˬ, nawˬ htaꞈ chiˇ aꞈ laˇ ve yoˬ. Teˇ cawˬ chi teˇ maˬ awˬ hk'aw lo gu taˍ ve kanˉ teˇ hpaˍ awˬ hk'oˆ lo uiˍ la mvuh la daꞈ la leh, awˬ g'uˇ suhˍ hk'aw lo k'ai k'ai g'a tuˬ awˬ pon yehˇ tuˬ awˬ pon htawˇ kaꞈ, A pa G'uiˬsha-oˬ, kanˇ paˆ cawˬ ve chaw, hpu chi ve htaꞈ yehˇ ve chaw teˇ g'aˇ le le awˬ hk'oˆ lo nawˬ ve awˬ bon awˬ shinˉ naꞈ piˇ leh, yawˇ hui te ve kanˉ awˬ hk'oˆ lo htawˇ hk'a dehꞈ sheh k'ai piˇ leh awˬ bon awˬ shinˉ hk'a biˇ cawˬ piˇ-oˆ. A pa G'uiˬsha-oˬ, yaꞈ nyi ngaˬ hui hk'a chiˇ mvuh ve awˬ ceuˬ hk'a peu-eˬ htawˇ kaꞈ, taˇ ve luˬ ve ceh tiˉ maˇ heˆ, teˇ g'aˇ le le teˇ ceuˬ le le hk'a chiˇ mvuh ve chiˇ mvuh hkawˇ hk'a peu-eˬ kaꞈ, A pa G'uiˬsha nawˬ laꞈ sheh awˬ hk'aw chiˇ aꞈ laˇ ve yoˬ. Htaiˍ hk'awꞈ paˍ Jawˇmawˇ Yeˍsuˆ Hkriꞈ awˬ meh hawˉ lo A pa G'uiˬsha nawˬ htaꞈ chiˇ mvuh leh lawˬ hkawˇ ve yoˬ. Chi teˇ hkui ve awˬ yanˇ awˬ hk'aw lo a shu yawˇ ve nyi ma gu leh, a shu yawˇ ve nyi ma yehˬ miˉ hpaw leh, gawˇ lehˬ ve awˬ hk'aw lo G'uiˬsha ve teꞈ ve tawˇ hkawˇ htaꞈ haꞈ yuˬ tuˬ ve awˬ yanˇ hpehꞈ ve yoˬ le. Chi pa taw leh ngaˬ hui htaꞈ bon hkawˇ maˍ laˇ tuˬ ve awˬ viˉ saˍ laꞈ, awˬ viˉ saˍ laꞈ Piˇlaˇchaˆ htaꞈ ngaˬ hui awˬ yanˇ piˇ ve yoˬ le. โอกาสนี้ก็เป็นโอกาสที่เราจะสงบใจ จะเปิดใจ จะเปิดตาใจฝ่ายจิตวิญญาณเพื่อที่จะต้อนรับพระคำของพระเจ้า จะเติมเต็มชีวิตฝ่ายจิตวิญญาณของเรานะครับเนาะ เพราะฉะนั้น โอกาสนี้ขอมอบเวลานี้ให้กับอาจารย์พีรชาติดูแล เพื่อที่จะเผยพระวจนะคำของพระเจ้าให้กับพวกเราทุกๆคนครับ กราบเรียนเชิญครับ Haˍleˍluˍyaˍ. Haˍleˍluˍyaˍ. Aˍmenˍ. Dawˇ laˬ laˇ. Teˇ hpaˍ hpaˍ k'awꞈ le, aˉ nyi haˉ zawˬ maˇ maˇ ve le. Hk'a dehꞈ oˇ ve k'awꞈ maˇ tawˍ shehˉ shiˍ ve naˍ a shuˍ le. Chi htaꞈ pa taw a ciˉ Haˍleˍluˍyaˍ tiˉ te laˇ ve le. Oˇ htaˇ teˇ ceuˬ k'o, oˇ htaˇ k'oˆ ve hk'e le, k'oˆ ve Haˍleˍluˍyaˍ k'oˆ laˇ k'o, chi awˬ hk'e leh awˬ ha hpu awˬ moˍ maˇ k'oˆ le. Haˍleˍluˍyaˍ k'oˆ ve chi awˬ hk'e leh le, Heˍbrehˇ liꞈ Heˍbrehˇ hkawˇ le, G'uiˬsha htaꞈ chiˇ mvuh ve k'oˆ ve tawˇ hkawˇ hpehꞈ ve le. Oˇ htaˇ kaꞈ teˇ pawˆ k'oˆ piˇ-oˬ le. Hk'e k'o awˬ hk'e leh yaꞈ shawˉ naꞈ daꞈ jaˇ ve awˬ yanˇ shiˍ awˬ hk'aw lo le awˬ lawn k'oˆ htaˇ G'uiˬsha htaꞈ chiˇ mvuh gaˇ ve yoˬ le. Awˬ lawn k'o awˬ hk'e leh le G'uiˬsha maˇ sheh yuˬ laˇ ve k'o awˬ hk'e leh le ngaˬ hui yaꞈ nyi a shaꞈ teꞈ chehˇ tuˬ ve chi awˬ hk'e leh maˇ nga le. Awˬ viˉ awˬ nyi teˇ hpaˍ ngaˬ hui awˬ paˇ awˬ kui lo nyi ve teˇ yanˇ htaˇ, ngaˬ hui ve awˬ chawˇ awˬ paˆ teˇ hpaˍ htaꞈ nyi ve teˇ yanˇ htaˇ laiˉ g'aˇ k'o awˬ hk'e leh ngaˬ G'uiˬsha hk'oꞈ hk'awꞈ k'ai peuˬ law le. Yaꞈ hk'aˇ ngaˬ hui chi teˇ hkui a shaꞈ teꞈ chehˇ ve chi awˬ hk'e leh le G'uiˬsha ngaˬ hui htaꞈ ga laˇ ve htaꞈ pa taw le, chi awˬ hk'e leh G'uiˬsha ve awˬ bon hpehꞈ ve yoˬ le. Hk'e k'o awˬ hk'e leh nyiˇ ceuˬ teˇ ceuˬ k'o awˬ hk'e leh le Iˉmaˍnuˍeˍlaˆ saˍ laˍ le committee leh le กรรมการ teˇ hpaˍ le awˬ hoˉ awˬ naˬ teˇ hpaˍ htaꞈ le awˬ bon uiˍ jaˇ tehꞈ k'oˆ piˇ gaˇ ve yoˬ le. Awˬ lawn k'o awˬ hk'e leh le ngaˬ hk'e te awˬ hk'aw pa htaˇ te laˬ ve le. Pa htaˇ te laˬ ve a laˬ hk'e teˇ hk'awꞈ gaˬ la peuˬ ve yoˬ le. Yaꞈ hk'aˇ le choˬ kaˬ lo gaˬ la leh le, ha lehˬ ve Liꞈ hpu tawˇ hkawˇ htaꞈ cuˇ ve awˬ hk'aw lo le, awˬ g'aˇ piˇ daꞈ ve htaꞈ maˇ g'a te sheˍ ve yoˬ le. Yaꞈ hk'aˇ suhˉ htaˇ teˇ haˍ pa 28 nyi htaˇ ngaˬ hui choˬ kaˬ lo jehˬ daꞈ peuˬ hk'awꞈ nawˉ le saˍ laˍ hto laˬ ve yoˬ le. 26 nyi k'o awˬ hk'e leh yawˇ ve ca suhˉ awˬ caˇ ve le awˬ g'aˇ ca piˇ daꞈ la k'oˆ laˇ ve le. Yawˇ ngaˬ dawˇ ve chi awˬ hk'e leh le chi hk'awꞈ hpehˇ a k'o maˇ gaˬ la hehˉ dawˇ ve le. Chi htaꞈ pa taw yawˇ ve ponˬ laˇ ve le. Hk'e k'o awˬ hk'e leh yawˇ ve bon htaꞈ kaꞈ chiˇ mvuh gaˇ ve yoˬ. Hk'e k'o awˬ hk'e leh le choˬ kaˬ lo chehˇ ve saˍ ma chiˇ yaˇ teˇ hpaˍ awˬ viˉ awˬ nyi teˇ hpaˍ kaꞈ le, awˬ bon uiˍ jaˇ tehꞈ k'oˆ laˇ ve le haꞈ yuˬ leh le, awˬ yanˇ piˇ laˇ ve htaꞈ pa taw le G'uiˬsha bon htaꞈ chiˇ mvuh ve yoˬ le. Hk'e k'o awˬ hk'e leh saˍ laˍ k'oˆ laˇ ve le chi teˇ pawˆ awˬ hk'e leh htaiˇ hkawˇ yehˇ leh awˬ g'aˇ piˇ daꞈ k'oˆ laˇ ve le. Yawˇ ve awˬ lawn k'o awˬ hk'e leh yawˇ ve kaꞈ le, oˇ ve htaiˇ chaw yaˇ hk'aw lo yaˇ teˇ hpaˍ geh le oˇ ve ha lehˬ bon hkawˇ te leh te chehˇ ve htaꞈ pa taw le htaiˇ hkawˇ yehˇ kaꞈ yehˇ k'oˆ laˇ ve le. Teˇ ceuˬ dawˇ ve awˬ hk'e leh le ngaˬ bon yehˬ awˬ hk'aw lo le bon maˍ ve teˇ yanˇ htaˇ le htaiˇ liꞈ htaiˇ hkawˇ teˇ yehˇ ve htaꞈ pa taw, a laˇ awˬ hkawˇ a ciˉ maˇ g'a leh naˍ dawˇ leh naˍ a shuˍ k'oˆ ma le. Laˇ awˬ hkawˇ kaꞈ ciˉ ciˉ awˬ le hk'a cawˇ cawˇ awˬ gu a ve yoˬ le. Awˬ lawn k'o awˬ hk'e leh Laˇ huˍ hpehꞈ ve htaꞈ pa taw Laˇ huˍ hkawˇ g'a yehˇ ve le. Hk'e k'o awˬ hk'e leh le, yaꞈ hk'aˇ a suhˉ htaˇ saˍ laˍ k'oˆ laˇ ve hk'e le ngaˬ hui htaiˇ hkawˇ htaꞈ yehˇ leh le, awˬ g'aˇ piˇ daꞈ ve htaꞈ te tuˬ ve yoˬ le. Hk'e k'o awˬ hk'e leh ngaˬ dawˇ ve awˬ hk'e leh le choˬ kaˬ mi chehˇ ve chi awˬ hk'e leh 90 pawˇ shehˇ awˬ hk'e leh htaiˇ liꞈ htaiˇ hkawˇ shiˍ ve deˇ deˇ hpehꞈ ve yoˬ. A menˍ laˇ, yoˬ laˇ. Eˬ, htaiˇ liꞈ htaiˇ hkawˇ shiˍ ve le ngaˬ hui htaiˇ mvuhˇmiˬ awˬ hk'aw lo chehˇ ve chaw hpehꞈ ve htaꞈ pa taw le ngaˬ hui htaiˇ liꞈ htaiˇ hkawˇ kaꞈ hk'a dehꞈ g'a henˇ ve mehˍ le awˬ viˉ teˇ hpaˍ le. Hk'e k'o awˬ hk'e leh le chi teˇ hkui htaꞈ taˍ leh le ngaˬ hui G'uiˬsha ve Liꞈ hpu tawˇ hkawˇ htaꞈ caˉ daꞈ leh le, htaiˇ hkawˇ htaꞈ yehˇ ve awˬ hk'aw lo le ngaˬ hui awˬ g'aˇ piˇ daꞈ ve htaꞈ te k'ai tuˬ yoˬ le. ก็ขอบคุณพระเจ้านะครับ สำหรับในเช้าวันนี้นะครับ ที่มีโอกาสได้มาเยี่ยม แล้วก็มีโอกาสได้มาแบ่งปันพระวจนะธรรมของพระเจ้านะครับ ขอบคุณสำหรับผู้ปกครองคริสตจักร แล้วก็ศิษยาภิบาล แล้วก็สมาชิกทุกท่านที่ให้โอกาสข้าพเจ้าในการแบ่งปันพระธรรมของพระเจ้าในเช้าวันนี้นะครับ ผมเชื่อว่ามีพี่น้องที่นั่งอยู่ที่นี่นะครับ 90 เปอร์เซ็นต์นะครับ เราเข้าใจในภาษาไทยนะ สามารถเขียนอ่านออกได้นะครับ เพราะฉะนั้นในเวลานี้ข้าพเจ้าจะใช้ภาษาไทยนะ ในการที่จะแบ่งปันพระวจนะคำของพระเจ้านะครับ พระวจนะคำของพระเจ้าที่ จะแบ่งปันในเช้าวันนี้นะครับ ในพระธรรม 2 โครินธ์บทที่ 9 ข้อ 6 ถึงข้อที่ 8 นะครับ เมื่อกี้อาจารย์พี่นะครับ ได้อ่านไปถึงข้อที่ 9 ไม่เป็นไรนะครับ จริงๆ ในข้อ 10 ถึงข้อที่ 15 นะครับ แต่ว่าถ้าอ่านเยอะก็จะนานเกินไปนะครับ ก็เลยสรุปเอาแค่สามข้อนะครับ และในสามข้อนี้ก็เป็นสิ่งที่เราได้เรียนรู้ด้วยกันในเช้าวันนี้นะครับ หัวข้อที่จะใช้ในการแบ่งปันพระวจนะคำของพระเจ้าในเช้าวันนี้ก็คือว่า การถวายที่ได้รับพระพรนะฮะ การถวายที่ได้รับพระพร ถวายอย่างไรจึงได้รับพระพร ก่อนอื่นผมอยากจะพูดถึงเรื่องของการถวายขอบพระคุณพระเจ้านะฮะ การถวายขอบพระคุณพระเจ้าเนี่ยมีความเป็นมายังไง มีความเป็นมาอย่างไรนะครับ ถ้าเราย้อนกลับไปดูในพระธรรมเฉลยธรรมบัญญัติบทที่ 16 นะฮะ ตั้งแต่ข้อที่ 16 17 เนี่ย ตรงนั้นเนี่ยพูดถึงสามเทศกาลของชาวยิวนะ สามเทศกาลนี้ประกอบด้วย หนึ่ง เทศกาลปัสกา สอง เทศกาลถวายผลแรก สาม เทศกาลอยู่เพิง และสามเทศกาลนี้เนี่ยเป็นคำบัญชาของพระเจ้าผ่านทางผู้นำชื่อโมเสสนะ โมเสสเป็นผู้นำชนชาติอิสราเอลนะ ที่นำชนชาติอิสราเอลออกมาจากการเป็นทาสในประเทศอียิปต์นะ 430 ปี พี่น้องนะ พระเจ้าทรงเรียกโมเสสนะ และโมเสสก็ได้เป็นผู้ที่นำชนชาติอิสราเอล ดังนั้นพระเจ้าจะทรงบัญชาให้กับโมเสสว่า เนี่ย ถ้าชนชาติอิสราเอลเข้าไปในแผ่นดินคานาอันแล้วเนี่ยนะ มีการให้มีโอกาสได้ระลึกถึงพระคุณของพระเจ้า ได้ระลึกถึงพระพรของพระเจ้าที่พวกเขาทั้งหลายได้รับ พี่น้องครับ นี่เป็นความเป็นมานะ คริสตจักรในทุกยุคทุกสมัยนี้เนี่ย ก็มีการถวายขอบพระคุณพระเจ้านะฮะ แล้วก็สามเทศกาลนี้ผมก็อยากจะแบ่งปันถึงความหมายของแต่ละอย่างนะ เทศกาลปัสกาคืออะไร เทศกาลปัสกาคือเทศกาลที่ได้จัดขึ้นเพื่อระลึกถึงการที่พระเจ้าได้ทรงนำชนชาติอิสราเอลเนี่ยออกมาจากการเป็นทาสในประเทศอียิปต์นะ 430 ปีนะ ให้ได้ระลึกถึงตรงนั้นนะ ได้ระลึกถึงพระคุณของพระเจ้าที่พระเจ้าทรงเรียกเขาออกมาจากตรงนั้น ทีนี้มาถามชีวิตคริสเตียนเรา พวกเราที่เชื่อในพระเยซูคริสต์เนี่ยนะ เราได้ระลึกถึงพระคุณของพระเยซูคริสต์ที่พระองค์ได้ทรงไถ่เราออกมาจากความบาปนะครับ แล้วก็สองก็คือเทศกาลเก็บเกี่ยวพืชผลแรก และเป็นการระลึกถึงการที่พระเจ้าได้อวยพระพรนะฮะ จากทุ่งนา จากไร่นา จากสวนของพี่น้องชนชาติยิวในเวลานั้น ให้เขาทั้งหลายทุกปี ให้เขาทั้งหลายได้จัดเทศกาลนี้ เพื่อได้ระลึกถึงการอวยพระพรของพระเจ้า พืชผลแรกต่างๆ ที่พระเจ้าได้ทรงอวยพระพรนะฮะ อย่างที่สามก็คือว่าเทศกาลอยู่เพลิง เทศกาลอยู่เพลิงก็คล้ายๆ กันกับเทศกาลที่สอง ก็คือเมื่อมีการเก็บเกี่ยว เกี่ยวกับเรื่องมะกอกเทศ เรื่องขององุ่นนะครับ ก็มีการเก็บเกี่ยวเสร็จแล้วเนี่ย ก็มีการฉลองเทศกาลอยู่เพลิงนะฮะ ทำเป็นเพลิงเล็กๆ นะฮะ แล้วก็มีการฉลอง ผมคิดถึงการประชุมฟื้นฟูของพี่น้องลาหู่ของเราในสมัยก่อนใช่ไหม เวลาที่เรามีการจัดงานฟื้นฟูใหญ่ของภาคหรือของคริสตจักรเนี่ย เราจะไปที่ที่หนึ่ง แล้วก็จะเป็นที่ทุ่งนาก็ดี ที่ไหนก็แล้วแต่ แล้วเราจะเอาทำเพลิง แล้วก็มีโอกาสนมัสการพระเจ้านะฮะ เพราะฉะนั้นอันนี้ก็เป็นการระลึกถึงการที่พระเจ้าเนี่ยได้ทรงนำชนชาติอิสราเอลออกมาจากประเทศอียิปต์เสร็จแล้ว เขาเดินทางอยู่ในถิ่นทุรกันดารนะ ถิ่นทุรกันดาร พี่น้อง ชนชาติอิสราเอลเดินทางอยู่ในถิ่นทุรกันดารนะครับ นั้นพระเจ้าที่ให้โมเสสเนี่ยได้บอกชนชาติอิสราเอลว่า เมื่อเข้าไปในแผ่นดินคานาอันแล้วเนี่ย ให้ระลึกถึงพระคุณของพระเจ้า ให้ระลึกถึงพระพรของพระเจ้า ให้ระลึกถึงการทรงช่วยเหลือของพระเจ้า ที่มาถึงชีวิตของพวกเขาทั้งหลายนะฮะ เพราะฉะนั้นนี่เป็นความเป็นมาของการที่เรามีโอกาสในการถวายขอบพระคุณพระเจ้า และมีโอกาสในการถวายพืชผลแรกที่พระเจ้าได้ทรงอวยพระพรแก่พวกเราทั้งหลายนะฮะ นั้นก็อันนี้ก็เป็นสิ่งหนึ่งที่อาจารย์หนุนใจ อย่างที่สองก็คือผมอยากจะพูดถึงว่า และส่วนประกอบที่สำคัญของการถวายพืชผลแรกเนี่ยมีอะไรบ้าง พี่น้องคิดว่ามีอะไรบ้างครับ เวลาที่เรามีโอกาสมานมัสการพระเจ้า มีโอกาสถวายพืชผลแรกเนี่ย ในส่วนประกอบที่สำคัญเนี่ยมีอะไรบ้าง มีอะไรเอ่ย ทุกครั้งที่เราไปงานถวายขอบพระคุณเนี่ย เขาทำอะไรบ้าง หนึ่ง อะไรนะครับ สารมา อะไรนะ มีข้าวค่ะ มีข้าวใช่ไหม มีข้าวที่พระเจ้าอวยพรนะ ที่นี่นี่เยอะแยะเลยนะ มีน้ำส้มด้วย มีน้ำอัดลมด้วยนะ ก็ผมเชื่อว่าสิ่งเหล่านี้เนี่ยล้วนแต่เป็นพระพรที่พระเจ้าได้ประทานให้กับพี่น้อง น้ำอัดลมนี่เราเอามาจากไหน ถึงแม้เราไม่ได้ปลูกในทุ่งนา ไม่ได้ปลูกในไร่นาของเราใช่ไหม แต่ทำไมครับ เวลาเราออกไปทำงานเราได้เงินมา เราก็ซื้อน้ำอัดลมมา น้ำส้มมานะ ผลไม้ต่างๆมานะ เพื่อมาถวายให้พระเจ้านะ บางทีเนี่ยพี่น้องเราอาจจะเข้าใจผิดว่า กินข้าวใหม่หรืองานถวายขอบพระคุณพระเจ้าเนี่ย เราก็เอามีแต่ฟักทอง มีแต่ฟักเขียว มีแต่สับปะรด มีแต่ข้าวเอามาถวาย จริงๆไม่ใช่อย่างนั้นนะครับ นะ ทุกสิ่งทุกอย่างที่พระเจ้าอวยพรเราเนี่ย ไม่ว่าจะเป็นเงินทองก็ดี ผ่านทางเงินทองก็ดี นี่เป็นพระพรที่พระเจ้าให้เรา เพราะฉะนั้นเมื่อเราเอาสิ่งเหล่านี้มาถวาย ก็นี่แหละเป็นสิ่งหนึ่ง ส่วนหนึ่งที่เรา ส่วนประกอบอย่างหนึ่งที่เรามีโอกาสได้ถวายแด่พระเจ้า และก็ทุกครั้งที่เรามีการถวายขอบพระคุณเราทำอะไรอีก ที่เรานั่งมารวมกันร้องเพลงกันเรียกว่าอะไรครับ สรรเสริญพระเจ้า นมัสการพระเจ้า นะฮะ การนมัสการพระเจ้า การสรรเสริญพระเจ้า เป็นส่วนประกอบที่สำคัญอย่างหนึ่งนะครับ เพราะฉะนั้นเมื่อกี้ผมก็ได้ยินเพลงจากพี่น้องที่ได้มาร้องที่นี่นะฮะ หนึ่งก็คือผมสรุปแล้วได้หนึ่งก็คือว่า พี่น้องได้สรรเสริญพระเจ้าถึงการอวยพรของพระเจ้า มาถึงพืชสวนไร่นาของเรา ที่พระเจ้ารดน้ำให้ พระเจ้าให้เติบโต พระเจ้าให้เกิดผลนะฮะ อันนี้ก็คือสิ่งหนึ่งที่ผมได้ยินจากเสียงเพลงที่พี่น้องได้ร้องในเมื่อกี้นี้ และอย่างที่สองที่ผมได้ยินก็คือว่า เป็นการขอบพระคุณพระเจ้านะฮะ แล้วก็อีกอย่างหนึ่งที่ได้ยินก็คือการถวาย เกือบทุกเพลงเลยผมได้ยินว่าการถวายนะ การถวาย การถวายคืออะไร การถวายคืออะไรครับ อันนี้เป็นส่วนประกอบที่สามนี้เนี่ยที่ผมจะนำมาแบ่งปันกับพี่น้องในเช้าวันนี้ การถวาย เมื่อเราได้ระลึกถึงพระคุณของพระเจ้า เมื่อเราได้ระลึกถึงพระพรของพระเจ้าที่พระเจ้าอวยพระพรเรา นั่นหมายความว่านะฮะ การที่เราได้ระลึกถึงตรงนั้นน่ะ ไม่ได้หมายความว่าแค่เรามายืนร้องเพลงเฉยๆ นะฮะ หรือมานมัสการพระเจ้า หรือมาเต้นเฉยๆ แต่เราต้องแสดงออกมา แสดงออกมาเป็นการถวายนะฮะ แสดงออกมาเป็นการถวายให้กับพระเจ้า ถวายแด่พระเจ้า นั่นคือสิ่งหนึ่งที่ผมอยากจะนำมาแบ่งปันกับพี่น้องในเช้าวันนี้ และส่วนประกอบที่สามที่สำคัญเกี่ยวกับเรื่องของการถวายในเช้าวันนี้เนี่ย นี่เป็นสิ่งหนึ่งที่ผมอยากจะนำมาแบ่งปันให้กับพี่น้อง และก็หลักการที่ผมเอามาจากพระวจนะคำของพระเจ้าในเช้าวันนี้เนี่ย ไม่ใช่เราเอามาใช้เฉพาะการถวายขอบพระคุณพระเจ้าเท่านั้น แต่เราสามารถนำมาใช้เกี่ยวกับเรื่องของการถวายสิบรถ การถวายตามปกติธรรมดาของคริสตจักรเราในทุกวันอาทิตย์ก็ได้ หรือการที่เรามีส่วนในการถวายให้กับพี่น้องก็ได้ หรือมีส่วนในการถวายเพื่อภารกิจและงานของพระเจ้าก็ได้นะฮะ เพราะฉะนั้นหลักการที่ผมเอามาในเช้าวันนี้เนี่ย เราสามารถนำไปใช้กับเกี่ยวข้องกับเรื่องของการถวายได้ทั้งหมดนะฮะ เอาหลักการของพระคัมภีร์ตรงนี้นะครับ ดังนั้นการถวายที่ได้รับพระพรเนี่ย มีอยู่สามอย่างจากสามข้อที่ได้อ่านไปเมื่อกี้นี้ ประการที่หนึ่งนะครับ ประการที่หนึ่ง การถวายที่ได้รับพระพร ถ้าเราอยากจะได้รับพระพร เราต้องถวายอย่างไร ถ้าเราอยากจะได้รับพระพรเนี่ย การถวายของเรา เราต้องถวายอย่างไร หนึ่งนะครับ ประการที่หนึ่ง เราต้องถวายตามขนาดพระพรที่เราอยากจะได้รับจากพระเจ้า เราต้องถวายตามขนาดพระพรที่เราอยากจะได้รับจากพระเจ้า นั่นหมายความว่าถ้าพระเจ้าอยากจะให้อวยพรเรามาก เราก็ต้องมีการถวายที่มีการถวายมาก อันนี้อย่างแรกนะครับ เพราะในพระคัมภีร์ในข้อที่ 6 บอกว่าอะไรครับ ผู้ที่หว่านเพียงเล็กน้อยก็จะเกี่ยวเก็บได้เพียงเล็กน้อยนะ ผู้ที่หว่านมากก็จะเกี่ยวเก็บได้มาก ชัดเจนไหมครับ ข้อพระคัมภีร์ข้อนี้ เพราะฉะนั้นเวลาทุกครั้งที่เราอยากจะมีการถวาย ไม่ว่าจะเป็นการถวายพระพรที่เราได้รับพืชผลแรกอะไรต่างๆเหล่านี้ ก็ดี การถวายในคริสตจักร การถวายเพื่อพันธกิจงานทุกอย่าง เราต้องถวายตามขนาดพระพรที่เราได้รับ ถ้าเราอยากจะได้มาก ก็เราต้องถวายให้กับพระเจ้ามากสิครับพี่น้อง แต่ปัญหาของมนุษย์คืออะไรครับ ปัญหาของมนุษย์คืออะไร คืออะไรครับ ปัญหาของมนุษย์เราคือ เสียดาย สำหรับมาบอกว่าเสียดาย คือปัญหาอย่างหนึ่งของมนุษย์เราก็คือว่า ถวายนิดเดียว แต่อยากจะได้มาก จริงไหมครับ จริงไหม ถวายให้พระเจ้านิดเดียว A ciˉ ceh tiˉ tanˇ piˇ kaꞈ le, chi ma ma g'a kaˇ ve k'oˆ ve le. ถวายนิดเดียวแต่อยากจะได้รับพระพรจากพระเจ้ามาก พี่น้อง อย่าให้เราเป็นคนเห็นแก่ตัวครับ อาเมนไหมครับ อาเมน อย่าให้เราเป็นคนเห็นแก่ตัว ถ้าเราอยากจะได้มากจากพระเจ้า รับการอวยพรจากพระเจ้ามาก เราก็ต้องให้มากสิครับ นี่หลักการของพระคัมภีร์พูดอย่างนี้นะครับ เพราะฉะนั้นทุกครั้งที่เราถวายเพื่องานของพระเจ้า หรือเพื่อถวายผลแรก หรือเพื่อถวายอะไรก็แล้วแต่นะ ขอให้เราถวายให้กับพระเจ้าเต็มที่พี่น้อง เราดูในพระธรรมมาระคีบทที่ 3 ข้อ 10 ใช่ไหม พูดถึงเรื่องของการถวายสิบรถ และพระเจ้าบอกว่าอะไรครับ ต้องถวายอะไรครับ ต้องถวายเต็มขนาด ต้องถวายเต็มขนาด ถวายเต็มขนาดคืออะไร ผมเชื่อว่าทุกคนที่นั่งอยู่ที่นี่ไม่เหมือนกัน รายได้ของทุกคนที่นั่งอยู่ที่นี่ไม่เหมือนกัน เต็มขนาดที่นั่นก็คือคุณได้ 5,000 คุณต้องถวาย 500 ครับพี่น้อง คุณได้ 2,000 คุณต้องถวายให้พระเจ้า 200 นะครับ อันนี้คือเต็มขนาด แต่ขอบคุณพระเจ้าสำหรับผมได้เรียนรู้จากพี่น้องเกาหลี เพราะผมอยู่กับเกาหลีตั้งแต่เล็กเลย และผมได้ฝึกฝนเรื่องของการรับใช้ ผมได้ฝึกฝนในเรื่องของการนมัสการ การอ่านพระคัมภีร์ การออกไปรับใช้ และทุกวันตี 5 ครึ่งต้องลุกขึ้นนมัสการพระเจ้า อธิษฐาน แล้วก็มีโอกาสได้ออกไปรับใช้พระเจ้านะ แล้วก็เรื่องของการให้กับพระเจ้า การทุ่มเทกับพระเจ้าเหมือนกันนะ เพราะฉะนั้นอันนี้ก็เป็นสิ่งที่เราต้องเรียนรู้นะครับพี่น้องครับ เพราะฉะนั้นถ้าเราอยากได้รับพระพรจากพระเจ้า เราต้องถวายตามขนาดพระพรที่เราอยากได้รับ ไม่ใช่ว่าเราถวายนิดเดียวแต่เราอยากได้มากนะครับ ถ้าเราให้มากพระเจ้าก็อวยพรเรามาก ถ้าเราให้น้อยพระเจ้าก็อวยพรเราน้อย ทีนี้มาดูประการที่สอง ประการที่สองสำคัญนะครับ เมื่อกี้พูดถึงปริมาณใช่ไหมครับ เมื่อกี้พูดถึงเรื่องของปริมาณของการถวาย อันนี้พูดถึงท่าทีของการถวายนะ คนที่จะได้รับพระพรผ่านการถวายเนี่ยนะ ต้องถวายด้วยท่าทีที่ถูกต้องครับพี่น้อง ประการที่สอง ต้องถวายด้วยท่าทีที่ถูกต้องนะ ในข้อที่ 7 บอกว่าอะไรครับ ข้อที่ 7 เนี่ยบอกว่าอะไร เราต้องให้อะไรครับ ให้ด้วยความเต็มใจ ช่วยคนหนึ่งอ่านได้ไหม แต่ละคนจงให้ตามที่เขาคิดหมายไว้ในใจนะ คิดหมายไว้ในใจว่าคุณจะให้พระเจ้าเท่าไหร่นะ แล้วก็ต่อมานะครับ ไม่ใช่ให้ด้วยความเสียดาย ไม่ใช่ให้ด้วยความจำใจ อันนี้มาจากไอ้เวอร์ชันอะไรครับ เพราะว่าพระเจ้าทรงรักคนนั้นให้ด้วยใจยินดีนะครับ อันนี้เป็นพระวจนะของพระเจ้า ข้อที่ 7 เนี่ยพูดถึงท่าทีของการถวาย เราต้องถวายอย่างไรจึงได้รับพระพรจากพระเจ้านะ อย่างที่หนึ่งก็คือว่านะ เราต้องมีการจัดเตรียมครับพี่น้อง ต้องมีการจัดเตรียมในการให้นะครับ นั่นหมายความว่าอะไรครับ นั่นหมายความว่าไม่ใช่ว่าเวลาเข้ามาโบสถ์เสร็จแล้วเนี่ย โอ้ จะถวายทรัพย์แล้ว เมื่อกี้ อย่างเมื่อกี้ใช่ไหม จะถวายทรัพย์แล้ว เอาควักใส่เข้าไป ซ้ายขวานะ ค้นหาในถุง ค้นหาในเสื้อ เอ๊ะ เงินตอนเช้า 20 บาทอยู่ตรงไหนเนี่ย ฮะ 20 บาทที่ใส่ไว้ หรือ 5 บาทที่ใส่ไว้ไปไหน ค้นหานะครับ ถ้าการจัดเตรียมก็คือว่าเราต้องจัดเตรียมตั้งแต่ออกมาจากบ้านแล้วครับพี่น้อง เราไม่จำเป็นต้องทำเหมือนพี่น้องเกาหลีใช่ไหม ต้องใส่ซองให้เรียบร้อย แล้วก็ใส่ไว้ แต่ให้เราเอามาจากกระเป๋าตังค์ของเรา แล้วก็ใส่ไว้ที่นี่เลยครับ จะให้เท่าไหร่วันนี้ 20 บาท 5 บาท 10 บาท 100 200 300 500 1,000 ก็เตรียมไว้เลยครับ ไม่ใช่เวลามีการเดินถุงถวายแล้วไปคว้าหาที่ไหนก็ไม่รู้ เจอที่ไหนก็ไปใส่นะฮะ เหมือนกับเป็นเรื่องเล่าของเกี่ยวกับเรื่องเงินนะครับ มีเรื่องเล่าว่า มีการถวายในคริสตจักรใช่ไหม แล้วก็ไอ้พวกเงินเนี่ย ใช่ไหม แบงค์ 20 แบงค์ เหรียญ 10 แล้วก็เหรียญ 50 เหรียญ แบงค์ 500 แบงค์ 1,000 นะครับ ก็คุยกันนะ คุยกันบอกว่า แบงค์ 1,000 บอกว่า เอ๊ะ ข้าพเจ้าเนี่ย ไม่มีใครมาจับข้าพเจ้าเลย แต่ละอาทิตย์เนี่ย มีแต่ข้าพเจ้า ไม่มีใครแตะต้องข้าพเจ้าเลย แบงค์ 20 บอกว่านะ แบงค์ 20 บอกว่า ข้าพเจ้าเนี่ยเจ็บปวดมากเลย เพราะว่าแต่ละอาทิตย์เนี่ย เวลาถวายแล้วเนี่ย มาจับแต่ข้าพเจ้าแล้วเอาไปใส่ถุงตลอดเลย โอ้ ข้าพเจ้าเสียใจมากนะฮะ พี่น้องครับ อย่าให้เป็นเหมือนในนี่นะครับ แบงค์ 20 ใช่ไหม เราเป็นคริสเตียนนี่รักพระเจ้าไหมครับ รักพระเจ้าไหมครับ รักพระเจ้าไหม รักพระเจ้าแล้วเราทำยังไงเวลาถวายอะ นะฮะ เวลาถวายเราต้องอะไร นะฮะ ควักไปลึกๆ แล้วเอาจับแบงค์ 1,000 เอามาถวายพระเจ้าบ้าง อาเมนไหมครับ อาเมนครับ แล้วเราจะได้รับการฟื้นฟูพระพรของพระเจ้ามาถึงชีวิตของเรา หมายสองที่เราได้เห็นตรงนี้ ท่าทีที่ไม่ถูกต้องตรงนี้ก็คืออะไรครับ ท่าทีที่ไม่ถูกต้องคือไม่ใช่ให้ด้วยความเสียดายนะ อย่าเสียดาย เวลาให้กับพระเจ้านี่ให้ไปเลยพี่น้อง เต็มเลย ให้กับพระเจ้าเลย ให้ไปเลย ไม่ต้องเสียดายนะครับ นะ ไม่ใช่เงินใส่ไว้ในกระเป๋าเสื้อใช่ไหม ควักเข้าไป แล้วก็เอาอาทิตย์นั้นเนี่ยเอาไปจับแบงค์ 500 ไปใส่ถุงถวาย กลับไปถึงบ้านแล้วก็ไปดูที่บ้าน ปรากฏว่าแบงค์ 500 หายครับพี่น้อง แบงค์ 500 หายนะครับ อันนี้เป็นเรื่องเล่าจริงนะครับ แล้วก็ทำยังไง ก็วิ่งไปหามัคนายกที่โบสถ์ โอ้ เมื่อกี้เนี่ยผมถวายผิดครับท่าน ขอคืนหน่อย เพราะว่าผมตั้งใจเอาแบงค์ 20 ถวาย แต่ไอ้มือเจ้ากรรมเนี่ยไปจับแบงค์ 500 ถวายไปแล้วครับ เคยเป็นไหมฮะ เคยเป็นไหม ผมคิดว่าหลายคนน่าจะเคยมีประสบการณ์แบบนี้ใช่ไหมครับ นะ ก็เราจับเข้าไปแล้วแบงค์ 500 ไปก็โอเค พระเจ้าขอพระทัยที่เราจะถวายแบงค์ 500 อยู่แล้ว ให้เราไม่ต้องเสียดาย มีอีกเรื่องหนึ่ง มีคริสตจักรแห่งหนึ่งอยู่ใกล้ๆ ในหมู่บ้านเนี่ย เหมือนกับผมคิดว่าเห็นภาพของพี่น้องบนดอยของเราเนี่ยนะ เพราะว่าคริสตจักรอยู่ก็มีบ้านรอบๆ ใช่ไหม ในเวลานั้นได้มีการถวาย มีการสร้างโบสถ์ใหม่ เหมือนกับอิมมานูเอลนี่แหละนะ กี่ปีแล้วเนี่ย สวยงามมากเลยนะ มีการถวายเสร็จแล้วเนี่ย พี่น้องแต่ละคนก็มีการถวาย มีบางคนเอากีตาร์มาถวาย มีบางคนเอาคีย์บอร์ดมาถวาย บางคนเอาธรรมะมาถวายให้พระเจ้า บางคนเอาพัดลมมาถวาย บางคนเอาเครื่องจอมาถวายนะ แต่มีคนหนึ่งเขาบอกว่า ข้าพเจ้าจะถวายด้วย แต่ข้าพเจ้าจะถวายเก้าอี้ เพราะขาดเก้าอี้อยู่นะ ศิษยาภิบาลคณะกรรมการบอกว่า โอ้ เรายินดีมากที่คุณถวายเก้าอี้ให้เรา ปรากฏว่าเอาเก้าอี้มาถวาย 10 ตัว แล้วก็ที่ตามมาอีกก็คืออะไรครับ เอาเชือกเนี่ย แล้วเพราะว่าอยู่ใกล้โบสถ์ใช่ไหม เอาเชือกเนี่ยมามัดขา มัดขาเก้าอี้ไว้ แล้วก็ทุกวันตื่นมาดึงเชือกครับ เก้าอี้ฉันยังอยู่ไหม ดึงเชือกทุกวันเลยนะ เฮ้ย เก้าอี้ที่หนูถวายไปนี่ยังอยู่ไหม พี่น้องครับ อย่าให้เป็นอย่างนี้นะ เมื่อเราถวายไปแล้วก็คือถวายให้กับพระเจ้าแล้ว เราอย่าไปเสียดาย เราอย่าไปนึกเสียดายในสิ่งที่เราได้ถวาย เพื่อเราจะได้รับพระพร และก็เพิ่มพูนพระพรของพระเจ้าที่มาถึงชีวิตของเรา และอย่างที่สาม ท่าทีที่สามก็คือท่าทีที่เราต้องถวายด้วยใจยินดี ฮาเลลูยา อาเมน ฮาเลลูยา อาเมน เราต้องถวายด้วยท่าทีที่มีความยินดีนะครับพี่น้อง นี่เป็นทางที่พระเจ้าจะอวยพระพร ไม่ใช่ถวายแล้วก็หน้าบุกหน้าบึ้ง ไม่ใช่ถวายเสร็จแล้วก็โอ้โศกเศร้าเสียใจ ไม่ใช่ และเราก็ถวายด้วยความชื่นชมยินดี เมื่อเราได้ถวายให้กับพระเจ้าแล้วเนี่ย ให้เราคิดถึงสิครับว่า โอ้ สิ่งที่เราได้ให้เนี่ย เหมือนกับเราให้กับคนที่เรารักนะ ผมถามไม่ใช่อะไรครับ เพราะว่าบางทีใช่ไหม ผมเทศน์ไปเทศน์มา แล้วก็เทศน์ลงจากธรรมะเสร็จแล้วก็มาบอกว่า โอ้ อาจารย์วันนี้เทศน์นานมากเลย เทศน์นานมากเลยอะ ผมหิวข้าวอะ ใช่ไหม หิวข้าวหรือยังครับ หิวข้าวนะ นะครับ แต่ว่าเดือนที่แล้วผมไปเทศน์ที่แม่สอดนะครับ ผมได้กินข้าวบ่าย 2 โมงครึ่ง พี่น้อง เพราะอะไรรู้ไหม เพราะพี่น้องเราเนี่ย โอ้ เยี่ยมมากเลยเกี่ยวกับเรื่องการสรรเสริญพระเจ้า เขาเชิญมาหกคริสตจักร แต่ละคริสตจักรนี่มีสี่เพลงอย่างน้อยครับพี่น้อง มีการเต้นด้วย มีประสานเสียงด้วย มีสี่เพลงอย่างน้อย ผมดูแล้วนะ ผมได้กินข้าวบ่าย 2 ครึ่งนะ ผมกลับมานี่ผมเป็นกระเพาะเลยช่วงนึงนะครับ แต่ขอบคุณพระเจ้าที่วันนี้ไม่ค่อยมีนะ นะครับ ก็เวลาที่เราถวายให้พระเจ้าเนี่ย เราก็ถวายด้วยท่าทีที่ยินดีให้กับพระเจ้า เพื่อพระเจ้าจะเพิ่มพระพรในชีวิตของเรา จะจบแล้วนะครับ ประการที่สามนะ ประการที่สามแล้วเนี่ย ทุกคนใจมันจะตึงแล้วนะ จะตึงแล้วนะครับ นะ เพราะว่าอาจารย์จะลงแล้วนะครับ จะลงแล้วนะครับ โอเค จะลงแล้ว อย่างที่สามเนี่ยอยู่ในข้อที่ 8 นะ อยู่ในข้อที่ 8 ก็คือเวลาที่เราถวายเนี่ย เราต้องถวายด้วยใจสำนึกในพระคุณของพระเจ้า ต้องถวายด้วยใจสำนึกในพระคุณของพระเจ้า ข้อที่ 8 บอกว่าอะไรครับ และพระเจ้าสามารถประทานพรทุกอย่างแก่ท่านทั้งหลายอย่างเหลือล้น เพื่อว่าเมื่อมีทุกอย่างเพียงพออยู่เสมอ ท่านยังจะมีเหลือล้นสำหรับการดีทุกอย่างด้วย ในข้อที่ 8 ถึงข้อที่ 10 เนี่ย พูดถึงอะไรครับ ข้อที่ 8 ถึงข้อที่ 10 เนี่ย เวลาที่เราถวายตามพระพรที่เราอยากจะได้รับ ก็คือเต็มขนาดพระพรที่เราจะได้รับแล้ว อย่างที่สองก็คือท่าทีที่ถูกต้องแล้ว และอย่างที่สามก็คือเราต้อง เวลาที่เราถวายเนี่ย เราต้องถวายด้วยใจสำนึกในพระคุณของพระเจ้า การสำนึกในพระคุณของพระเจ้าคือคนที่เข้าใจในพระคุณของพระเจ้า ว่าพระเจ้ามีพระคุณต่อชีวิตของผม มีพระพรต่อชีวิตของผม แล้วก็แสดงออกมาเป็นการถวาย และการสำนึกในพระคุณของพระเจ้า ในพระคัมภีร์เราก็ได้เห็นใช่ไหมครับว่า คนที่ได้สำนึกในพระคัมภีร์ เราก็เห็นอะไรครับ เห็นจากชีวิตของมารีย์ เห็นจากชีวิตของมารีย์ในยอห์นบทที่ 12 มารีย์คนนี้เนี่ยเป็นพี่เป็นน้องของมันธา และก็ลาซารัส และเขาได้รับพระคุณของพระเจ้าที่เข้ามาในชีวิต ครั้งหนึ่งนะครับ ในลูกาบทที่ 7 ข้อที่ 37 เนี่ย ผู้หญิงคนนี้เนี่ยเขาเคยเป็นหญิงที่ชั่ว แต่เมื่อเขาได้พบพระเยซูคริสต์ในข้อที่ 48 ของลูกาบทที่ 7 เนี่ย เขาได้กลับใจใหม่ เขาได้รับพระคุณของพระเจ้าเข้ามาในชีวิตของเขา เมื่อเขาได้รับพระคุณของพระเจ้าเข้ามาในชีวิตของเขาเนี่ย เขาได้ตอบแทนพระคุณของพระเจ้าด้วยการอะไรครับ เอาน้ำมันหอมนาระดานะครับ มาถวายให้กับพระเยซู และยิ่งกว่านั้นเขาเอาผมของเขาเนี่ยเช็ดพระบาทของพระเยซูด้วย นี่เป็นตัวอย่างแรกของคนที่เข้าใจในพระคุณ หรือว่าคนที่สำนึกในพระคุณของพระเยซูเนี่ย เขาจะเอาสิ่งที่ดีที่สุดมาให้กับพระเยซู เพราะฉะนั้นพวกเราที่เป็นคริสเตียนเราทุกคนนะฮะได้รับพระพรของพระเจ้ามาถึงชีวิตของเราในทุกวันนี้ พระพรของพระเจ้าที่เราได้รับทุกวันนี้คืออะไร สุขภาพดีนะครับ มีหน้าที่การงานที่ดี มีอะไรอีก มีสวน มีไร่ มีหน้าที่การงาน มีเงินเดือนนะครับ พระเจ้าได้ประทานนะครับ พระเจ้าได้ประทานฝนลงมา พระเจ้าได้ประทานให้การเกิดผลมากมาย ตามพระธรรมสดุดีบทที่ 65 นะ พระเจ้ารดน้ำให้กับพืชผลของเราให้เจริญงอกงาม แล้วก็เกิดผล พระเจ้า เมื่อกี้เพลงพิเศษที่พี่น้องได้ร้องไปบอกว่า พระเจ้าได้ประทานสุขภาพที่ดีให้กับเราด้วย นี่เป็นพระพรที่พระเจ้าให้กับเราในขณะที่เราอยู่ในโลกนี้ พระพรที่สองคือ อันนี้น่าจะเป็นพระคุณนะ แต่ในพระธรรมเอเฟซัสบทที่ 1 ข้อที่ 3 บอกว่า พระพรนานับประการฝ่ายวิญญาณ พระพรของพระเจ้าฝ่ายวิญญาณเราก็ได้รับ พระพรฝ่ายวิญญาณคืออะไร การที่เราเป็นลูกของพระเจ้า G'uiˬsha ve awˬ yaˇ awˬ duˬ hpehꞈ la tuˬ G'uiˬsha a hkaw anˬ piˇ laˇ ve leh พระพรฝ่ายวิญญาณ พระพรฝ่ายวิญญาณคืออะไร พระพรฝ่ายวิญญาณคือการที่พระเยซูคริสต์ถูกตรึงบนไม้กางเขน เพื่อไถ่โทษความผิดบาปของเราทั้งหลาย และก็ให้เราทั้งหลายได้รับชีวิตนิรันดร์ และมีสิทธิอยู่กับพระเจ้าในแผ่นดินสวรรค์ นี่คือพระพรฝ่ายวิญญาณ หรืออาจจะเป็นพูดได้ว่าเป็นพระคุณของพระเจ้าก็ได้นะ เพราะฉะนั้นนี่คือเป็นสิ่งที่เราต้องสำนึกนะ สรุปง่ายๆอย่างนี้นะครับว่า เราสำนึกในพระคุณของพระเจ้าและพระพรของพระเจ้า พระพรของพระเจ้าที่พระเจ้าอวยพรเราในขณะที่เรามีชีวิตอยู่ในโลกนี้นะ พระคุณของพระเจ้าที่พระเยซูได้ไถ่เราออกจากความบาป ให้เราเป็นบุตรของพระเจ้า เป็นลูกของพระเจ้า ให้เรามีสิทธิพิเศษในการที่จะอยู่กับพระเจ้าในแผ่นดินสวรรค์ นี่คือสิ่งที่เราต้องระลึกถึงตลอดเวลาครับพี่น้อง แต่บางครั้งเราคิดถึงแค่อะไรครับ คิดถึงแค่ว่าปีนี้พระเจ้าอวยพรให้เรามีข้าว ได้ข้าวมากขึ้น ปีนี้พระเจ้าอวยพรให้เงินเดือนขึ้น เนี่ย เราคิดถึงแค่นี้ พระเจ้าอวยพรให้เรามีสุขภาพดี แต่เราลืมคิดถึงและสำนึกในพระพรที่พระเจ้าได้ประทานฝ่ายวิญญาณเราด้วย นี่เป็นเรื่องที่สำคัญมาก ถ้าเราได้รับพระพรแต่ฝ่ายโลกนี้และเราไม่ได้รับพระพรฝ่ายวิญญาณ พี่น้องครับ เราก็มีชีวิตแค่อยู่ในโลกนี้ จบไปแล้วเราก็ตกนรกไปนะ นั่นคือผลที่จะได้รับ แต่ถ้าเราได้รับพระพรฝ่ายวิญญาณนะ การไถ่ของพระเยซู การเป็นลูกของพระเยซู การเป็นผู้ที่มีสิทธิที่จะอยู่กับพระเจ้าในแผ่นดินสวรรค์เนี่ย นี่คือกำไรที่เราจะได้รับ และอาจารย์เปาโลจึงมีความภาคภูมิใจในการเป็นคริสเตียน ในการเป็นผู้รับใช้ของอาจารย์เปาโล อาจารย์เปาโลมีความภาคภูมิใจ นั้นสรุปก็คือว่า ในพระธรรมตอนนี้เนี่ย เราได้เห็นอะไร การถวายที่ได้รับพระพรอย่างที่หนึ่งก็คือ ได้ถวายตามขนาดพระพรที่เราอยากจะได้รับ ถวายเต็มขนาด สองก็คือถวายด้วยท่าทีที่ถูกต้อง ท่าทีที่มีการจัดเตรียม ท่าทีที่มีความยินดี แต่ไม่เสียดายนะฮะ อย่างที่สามก็คือสำนึกในพระคุณของพระเจ้า สำนึกในพระพรของพระเจ้าในข้อที่ 8 ข้อที่ 8 ถึงข้อที่ 10 เพราะพระเจ้าเป็นผู้ประทานสิ่งที่ดีให้กับเรา เราต้องสำนึกเสมอนะครับ นั้นก็อันนี้เป็นพระวจนะของพระเจ้าที่อยากจะหนุนใจพี่น้องในเช้าวันนี้ Laˇ huˍ ve kaꞈ tiˉ saˍ loˍ paˉ piˇ shaˍ le. Yaꞈ shawˉ daꞈ daꞈ jaˇ ve awˬ yanˇ chi awˬ hk'aw lo le ngaˬ hui nyiˇ Kawˇrenˍhtuˆ liꞈ ka naˆ ve k'awˇ maˬ ka naˆ hk'awꞈ maˬ te leh, hiˉ maˬ awˬ kaˬ lo le ngaˬ hui piˇ ve htaꞈ le, tanˇ piˇ ve htaꞈ pa taw g'a ve awˬ bon k'oˆ ve htaꞈ awˬ lawn lonˉ ma te leh, ngaˬ hui htaiˇ hkawˇ yaw leh ngaˬ hui k'ai taˍ peuˬ ve yoˬ le. G'uiˬsha naꞈ laˇ ve, G'uiˬsha awˬ bon naꞈ laˇ ve htaꞈ g'a gaˇ ve k'o awˬ hk'a leh, naˍ baˬ teˇ maˬ le, ngaˬ hui G'uiˬsha geh lo g'a gaˇ ve awˬ bon hk'a shuˍ, ngaˬ hui kaꞈ oˇ hk'e ve hk'a shuˍ G'uiˬsha htaꞈ g'a tanˇ piˇ ve yoˬ. Le, ka naˆ hk'awꞈ maˬ awˬ hk'aw lo k'oˆ ve, a ciˉ ceh tiˉ sheˍ ve k'o, a ciˉ ceh tiˉ g'a ve, maˇ chaweh sheˍ ve chaw k'o maˇ chaweh g'a g'uiˬ ve, k'oˆ gaˇ ve chi awˬ hk'aw lo nawˬ a ciˉ ceh tiˉ piˇ k'o, G'uiˬsha kaꞈ nawˬ htaꞈ a ciˉ ceh tiˉ piˇ laˇ tuˬ ve yoˬ. Nawˬ maˇ chaweh piˇ k'o, awˬ hk'aw lo G'uiˬsha kaꞈ maˇ chaweh piˇ laˇ tuˬ ve yoˬ. Le chi htaꞈ pa taw, ngaˬ hui G'uiˬsha htaꞈ piˇ ve teˇ yanˇ htaˇ ngaˬ hui hk'a biˇ hk'a lawꞈ G'uiˬsha htaꞈ g'a piˇ cawˇ ve yoˬ le. Nyiˇ maˬ teˇ maˬ le, ngaˬ hui G'uiˬsha htaꞈ tanˇ piˇ ve teˇ yanˇ htaˇ ngaˬ hui awˬ hk'aw lo tawˆ la ve taˇ heˍ teˇ hpaˍ g'a cawˇ piˇ ve yoˬ le. Ngaˬ hui awˬ hk'aw lo daꞈ ve taˇ heˍ teˇ hpaˍ ngaˬ hui awˬ hk'aw lo g'a tawˆ piˇ la ve, taˇ heˍ naˍ baˬ teˇ maˬ teˇ maˬ awˬ hk'a leh, ngaˬ hui G'uiˬsha htaꞈ tanˇ piˇ a te ve teˇ yanˇ htaˇ hk'a dehꞈ g'a gu g'a hehˇ ve yoˬ ve teˇ hpaˍ le. Le, hk'a dehꞈ g'a gu g'a hehˇ ve yoˬ le. Maˇ shuˍ leh hk'aˬ kaˬ lo mawˬ kaꞈ chi yuˬ leh G'uiˬsha tanˇ piˇ ve teˇ ceuˬ maˇ hpehꞈ piˇ le ngaˬ hui. Yaꞈ hk'aˇ ngaˬ hui hk'a dehꞈ dawˇ nyi leh hk'a dehꞈ dawˇ cheˆ leh le, hk'a dehꞈ gu ve awˬ hk'aw lo G'uiˬsha htaꞈ hk'a dehꞈ tanˇ piˇ ve teˇ yanˇ htaˇ G'uiˬsha ngaˬ hui htaꞈ awˬ bon naꞈ laˇ tuˬ ve yoˬ. Nyiˇ maˬ teˇ maˬ hk'aw hk'a leh ngaˬ hui tanˇ piˇ ve teˇ yanˇ htaˇ le, ngaˬ hui nyi ma awˬ hk'aw lo shiˉ lai ve taˇ cawˬ piˇ. Le shiˉ lai ve cawˬ k'o hk'a leh G'uiˬsha ngaˬ hui htaꞈ awˬ bon naꞈ laˇ tuˬ ve maˇ heˆ. Le hk'e k'o shehˆ maˬ teˇ maˬ hk'a leh ngaˬ hui ha lehˬ ha k'a ve awˬ hk'aw lo G'uiˬsha htaꞈ g'a tanˇ piˇ ve yoˬ le, awˬ viˉ teˇ hpaˍ le. Shehˆ maˬ teˇ maˬ le, tanˇ piˇ ve htaꞈ pa taw g'a ve awˬ bon le. Shehˆ maˬ teˇ maˬ hk'a leh tanˇ piˇ ve teˇ yanˇ htaˇ ngaˬ hui G'uiˬsha ve awˬ bon htaꞈ hk'a dehꞈ dawˇ nawˇ ve awˬ hk'aw lo, le G'uiˬsha ve awˬ bon htaꞈ dawˇ nawˇ ve awˬ hk'aw lo yawˇ htaꞈ g'a tanˇ piˇ ve yoˬ. Awˬ lawn k'o, ka naˉ 8 maˬ, ka naˉ 9 maˬ, ka naˉ 10 maˬ awˬ hk'aw lo k'oˆ taˍ ve, G'uiˬsha lehˬ ngaˬ hui loˍ ve awˬ ceuˬ hk'a biˇ ngaˬ hui htaꞈ awˬ bon naꞈ laˇ chehˇ ve yoˬ tehꞈ, G'uiˬsha ve Liꞈ hpu awˬ hk'aw lo k'oˆ taˍ ve yoˬ. G'uiˬsha lehˬ ngaˬ hui loˍ ve awˬ bon teˇ hpaˍ le, chehˇ sha cawˬ sha hpawˇ lo maˇ k'oˆ, ngaˬ hui te taˍ ve le awˬ shiˍ awˬ nu teˇ hpaˍ maˇ k'oˆ, ngaˬ hui chehˇ sha cawˬ sha hpawˇ maˇ k'oˆ, ngaˬ hui cuˇ yiˍ maˍ yiˍ ca caˇ caˇ kuiˬ awˬ hk'aw lo maˇ k'oˆ, G'uiˬsha ngaˬ hui awˬ hk'oˆ lo awˬ bon hk'a biˇ naꞈ laˇ chehˇ ve htaꞈ pa taw, yawˇ ve awˬ bon htaꞈ hk'a dehꞈ dawˇ nawˇ cawˇ ve yoˬ. Chi htaꞈ k'oˆ ve teˇ yanˇ htaˇ nyiˇ maˬ, nyiˇ maˬ k'oˆ la, awˬ g'aˇ piˇ laˇ gaˇ ve le, ngaˬ hui G'uiˬsha ve awˬ bon htaꞈ dawˇ nawˇ ve k'oˆ ve teˇ yanˇ htaˇ teˇ maˬ awˬ hk'a leh, co ha hpawˇ lo g'a ve awˬ bon, co ha hpawˇ lo g'a ve awˬ bon chi awˬ hk'a leh a htoꞈ ma le. G'uiˬsha ngaˬ hui htaꞈ htaiˍ hk'awꞈ laˇ ve, G'uiˬsha ngaˬ hui htaꞈ yawˇ ve awˬ yaˇ awˬ duˬ hpehꞈ la tuˬ yawˇ a hkaw aˬ piˇ laˇ ve, leh G'uiˬsha ngaˬ hui htaꞈ leh yawˇ ve mvuhˇmiˬ awˬ hk'aw lo chehˇ tuˬ ve, yawˇ ngaˬ hui htaꞈ a hkaw aˬ piˇ laˇ ve awˬ bon, co ha hpawˇ ve awˬ bon chi teˇ hpaˍ htaꞈ kaꞈ ngaˬ hui g'a dawˇ nyi tcuhˉ taˍ ve yoˬ. Nyiˇ ceuˬ teˇ ceuˬ k'o, ngaˬ hui chaw miˬguiˬ hk'oˆ lo chehˇ htaˇ ngaˬ hui a shaꞈ teꞈ chehˇ kuiˬ awˬ hk'aw lo G'uiˬsha awˬ bon naꞈ laˇ ve, oˇ maˇ jaˇ ve ca g'aw leh maˇ peuˬ. Leh yaꞈ shawˉ naꞈ g'aw ve teˇ yanˇ ca g'aw leh maˇ peuˬ. Chehˇ sha cawˬ sha ve hpawˇ maˇ k'oˆ, cuˇ yiˍ maˍ yiˍ hpawˇ maˇ k'oˆ, leh ngaˬ hui k'ai kuiˬ la kuiˬ awˬ hk'aw lo G'uiˬsha haꞈ shaˉ la ve maˇ k'oˆ, te kuiˬ vaˇ kuiˬ muiˬ kuiˬ awˬ hk'aw lo G'uiˬsha awˬ bon naꞈ laˇ ve awˬ ceuˬ chi teˇ hpaˍ maˇ k'oˆ, miˬguiˬ chi awˬ hk'oˆ lo chehˇ htaˇ G'uiˬsha ngaˬ hui htaꞈ awˬ bon naꞈ laˇ ve awˬ ceuˬ chi teˇ hpaˍ le, awˬ ceuˬ chi teˇ hpaˍ htaꞈ kaꞈ ngaˬ hui g'a dawˇ nawˇ ve yoˬ. Chi htaꞈ pa taw yaꞈ shawˉ naꞈ daꞈ jaˇ ve awˬ yanˇ chi awˬ hk'aw lo leh teˇ g'aˇ le htaꞈ leh awˬ viˉ awˬ nyi teˇ g'aˇ le htaꞈ le G'uiˬsha ve liꞈ hpu tawˇ hkawˇ htaꞈ cuˇ ve awˬ hk'aw lo leh ngaˬ hui awˬ g'aˇ piˇ daꞈ ve teˇ ceuˬ hpehꞈ ve yoˬ. Teˇ g'aˇ le awˬ hk'oˆ awˬ bon, G'uiˬsha awˬ bon naꞈ piˇ sheˍ. Awˬ bon uiˍ jaˇ. Aˍmenˍ. G'uiˬsha ve bon chiˇ mvuh ve yoˬ le. Daꞈ jaˇ ve G'uiˬsha ve teꞈ ve tawˇ hkawˇ nawˬ ngaˬ hui chaw chi ma ve htaꞈ awˬ g'aˇ piˇ laˇ ve, G'uiˬsha ve yaˇ paˍ yaˇ miˇ teˇ hpaˍ G'uiˬsha htaꞈ tanˇ kuiˬ awˬ hk'aw lo hk'aˬ hk'e te tanˇ cawˇ ve awˬ pon, yaꞈ nyi G'uiˬsha ve teꞈ ve tawˇ hkawˇ ngaˬ hui htaꞈ k'awꞈ hpeuꞈ maˍ laˇ ve awˬ pon, G'uiˬsha ve awˬ bon aꞈ chiˇ uiˍ chiˇ mvuh ve yoˬ le. Leuˉ leh kaꞈ G'uiˬsha yehˇ leh ngaˬ hui htaꞈ awˬ g'aˇ piˇ laˇ ve awˬ viˉ saˍ laꞈ Piˇ laˇ chaˇ htaꞈ kaꞈ bon jaˇ tehꞈ k'oˆ laˇ ve yoˬ. G'uiˬsha ve tawˇ hkawˇ aꞈ cuˇ leh teˇ caˉ ngaˬ hui htaꞈ k'awꞈ nawˬ laˇ ve, k'awꞈ beuˆ laˇ ve, awˬ g'aˇ k'awꞈ piˇ laˇ ve awˬ pon bon jaˇ le. Yawˇ awˬ to yawˇ ve yehˬ yaˇ k'a yaˇ k'awꞈ caˉ leh a shaꞈ teꞈ kuiˬ, G'uiˬsha kanˉ te kuiˬ cuˇ yiˍ maˍ yiˍ ca kuiˬ awˬ hk'oˆ lo htawˇ, G'uiˬsha awˬ bon maˇ maˇ k'awꞈ naꞈ piˇ sheˍ k'oˆ leh bon hkawˇ hk'e yaw laˇ ve teˇ ceuˬ hpehꞈ ve yoˬ le. ก็ขอบคุณพระเจ้านะครับเนาะ สำหรับวันนี้ที่พระวจนะคำของพระเจ้าที่มาถึงกับเรา และขอขอบคุณอาจารย์พีรชาติเองด้วยเช่นกันที่ได้เผยพระวจนะคำของพระเจ้า สำหรับที่เป็นลูกๆของพระเจ้า ในการถวายจะต้องมีท่าทีอย่างไร จะต้องรับพระเจ้าอย่างไร ถ้าเราถวายแล้วเราจะได้รับพระพรจากพระเจ้าอย่างไร อันนี้คือพระวจนะคำของพระเจ้า เป็นความจริงของพระวจนะคำของพระเจ้านะครับเนาะ เพราะฉะนั้นขอขอบคุณอาจารย์พีรชาติเองด้วยเช่นกันที่ได้เผยพระวจนะคำของพระเจ้าให้กับพวกเราทุกๆคน ขอให้พระเจ้าอวยพระพรให้กับครอบครัวของท่านในการรับใช้ต่อไปนะครับ Chi teˇ hkui ve awˬ yanˇ awˬ hk'aw lo k'awꞈ caˉ leh hkawˇ yehˬ shehˍ k'ai laˇ sheˍ le. Awˬ lawn peuˬ, saˍ neˇ miˆ Hkriꞈ yaˇ awˬ moˍ, nyiˇ moˍ teˇ moˍ, sheˉ bon ngeu Hkriꞈ yaˇ awˬ moˍ, shehˆ moˍ teˇ moˍ iˉ maˍ luˬ laˇ teˇ caˍ le. โอกาสนี้เป็นโอกาสที่เราจะร้องเพลงสรรเสริญพระเจ้าอีกครั้งหนึ่งนะครับ คริสตจักรแรกที่เราจะสรรเสริญพระเจ้าด้วยกันก็คือคริสตจักรสารนิมิต คริสตจักรที่สองก็คือคริสตจักรสีบัวเงิน คริสตจักรที่สามก็คือเจ้าภาพคริสตจักรอิมมานูเอลครับ เชิญครับ ไปส่งเลยค่ะ ไม่ได้เก็บปลายทางใช่ไหม Chi teˇ hkui ve awˬ yanˇ lehˬ, shiˍ piˇ kaˇ piˇ ve awˬ yanˇ hpehꞈ ve yoˬ le. โอกาสนี้เป็นโอกาสที่จะประชาสัมพันธ์นะครับ ขอกราบสวัสดีทุกท่านนะครับ ขอบพระคุณทุกท่านที่มาร่วมงานถวายขอบพระคุณพระเจ้า ณ คริสตจักรอิมมานูเอลนะครับ ครับผม ขอบคุณคริสตจักรศรีบัวเงิน ขอบคุณคริสตจักรสารนิมิตรนะครับ แล้วก็ขอบคุณนะครับ ผมลืมละ นานๆ ได้พูดทีเนาะ ผมก็เลยลืม ต้องขออภัยด้วยนะครับ ขอบคุณพี่น้องทุกคนที่อยู่ใกล้ๆ กับคริสตจักรอิมมานูเอลทุกท่านด้วยนะครับ ที่มาร่วมงานขอบพระคุณถวายการขอบพระคุณพืชผลแห่งแรกของคริสตจักรครับผม เราทุกท่านอย่าเพิ่งกลับนะครับ เรามีอาหารให้ท่านรับประทานนะครับ ท่านไม่ต้องกลัวว่าจะไม่อิ่มนะครับ ขอให้ท่านกินให้อิ่มก่อนแล้วค่อยกลับบ้านนะครับ แล้วเรามีนะครับ พี่น้องของคริสตจักรเราจะช่วยกันบริการท่านเองนะครับผม ขอให้ท่านนั่งตัวสบายๆ ไม่ต้องเครียดนะครับ เราจะเสิร์ฟให้ท่านเองนะครับ เรามีห้องน้ำนะครับ อยู่ด้านหลังคริสตจักรนะครับ ท่านสามารถเดินอ้อมไปทางฝั่งซ้ายของผมได้นะครับ เราขอบคุณอาจารย์ทุกท่านนะครับ ขอบคุณอาจารย์วิทยาชาติดูแลนะครับ ที่เป็นกล่าวให้คำหนุนใจนะครับ กับพี่น้องของเราทุกๆ คน ขอบคุณอาจารย์ชนงชัยนะครับ แล้วขอบคุณอาจารย์สระหมอบ้างนะครับ แล้วก็ขอท่าน ขอบคุณอาจารย์เปาโลด้วยนะครับ ที่นะครับ ที่มาร่วมในการนมัสการครั้งนี้ แล้วก็ขอบพระคุณนะครับ สำหรับแขกผู้มีเกียรตินะครับ ขอบคุณอาจารย์สมเด็จนะครับ ต้องขออภัยนะครับ แล้วก็สลามาแล้วนะครับ สลามานาคาโบนะครับ ต้องขออภัยเป็นอย่างสูงที่จำชื่อท่านไม่ได้นะครับ ครับ ขอบคุณทุกท่านนะครับ ขอให้ท่านทำตัวตามสบายนะครับ ขอพระเจ้าอวยพรทุกๆ ท่านครับ ขอบคุณครับ เชิญอาจารย์ครับ สวัสดีครับ le haꞈ ve awˬ viˉ nyi laˇ awˬ yaˇ teˇ g'aˇ le le, yaꞈ nyi awˬ hk'e ha lehˬ ha k'a ve awˬ hk'aw lo le ngaˬ hui iˉ maˍ raˇ ciˉ ca Hkriꞈ yaˇ awˬ moˍ ceh caˬ suhˉ awˬ g'a caˇ la ve bon jaˇ le. Yaꞈ nyi hk'e ngaˬ awˬ chawˇ k'oˆ laˇ leh hk'e laˬ ve yoˬ le. Yawˇ k'oˆ laˇ leh hk'e yawˇ hui caˬ suhˉ awˬ caˇ ve cawˬ ve yoˬ k'oˆ laˇ leh laˬ ve le. Hk'e k'o hk'e ngaˬ kaꞈ laˬ ve awˬ hk'aw lo le yaꞈ nyi a ciˉ suhˍ laˇ kaˇ laˇ gaˇ ve awˬ ceuˬ cawˬ ve yoˬ le. Chi teˇ hkui ve awˬ yanˇ awˬ hk'aw lo ngaˬ hui miˬguiˬ hk'oˆ Laˇ huˍ yaˇ le pawˇ daꞈ leh hk'awꞈ caˇ tuˬ ve awˬ lawn le, neˉ hk'awꞈ le, neˉ hk'awꞈ hpawˇ lo le, January ha pa 11 nyi te leh 13 nyi ve awˬ yanˇ awˬ hk'aw lo le ngaˬ hui miˬguiˬ hk'oˆ Laˇ huˍ yaˇ pawˇ daꞈ leh hk'awꞈ caˇ tuˬ ve le awˬ lawn teˇ pawˆ nawˬ hui teˇ g'aˇ le le htaꞈ k'awꞈ shiˍ laˇ kaˇ laˇ ve yoˬ le. Awˬ ti chi awˬ hk'e มหาลัยพายัพ awˬ hk'aw lo yoˬ le. Hk'e k'o chi teˇ pawˆ ngaˬ hui miˬguiˬ hk'oˆ Laˇ huˍ yaˇ pawˇ daꞈ ve k'oˆ htaꞈ pa taw le ngaˬ hui iˉ maˍ nuˍ laˇ ciˇ caˬ awˬ hk'aw lo chehˇ ve maˇ k'oˆ le yaꞈ nyi chaw kaˬ lo g'a ga ha lehˬ la ve le bon chiˇ mvuh pawehˇ awˬ hk'aw lo laˬ ve teˇ g'aˇ le le htaꞈ shiˍ laˇ kaˇ laˇ ve yoˬ le. Hk'e k'o hk'e ngaˬ hui teˇ g'aˇ le le Laˇ huˍ yaˇ ve awˬ shiˍ pawˆ ve chaw teˇ g'aˇ le le htaꞈ shiˍ laˇ kaˇ laˇ ve yoˬ mehˍ le. 11 nyi te leh 13 nyi ve awˬ yanˇ awˬ hk'aw lo le, January ha pa 22 chi awˬ hk'awꞈ htaˇ le, hk'e k'o ngaˬ hui Ciˇ mehˍ lo ngaˬ hui cawˇ hpaˇ miˬ ve teˇ g'aˇ le le kaꞈ laiˉ g'aˇ dawˇ ve awˬ hk'e, saˍ laꞈ ma na hk'aˇ bon leh saˍ laꞈ caˬ hk'aˇ bon ceh tiˉ ca k'oˆ chehˇ mawˬ oˇ hk'e dawˇ chehˇ law le. Hk'e k'o hk'e ngaˬ nyiˇ g'aˇ ve pawehˇ maˇ ve ngaˬ hui Laˇ huˍ yaˇ teˇ g'aˇ le le pawehˇ yoˬ le. Hk'e k'o hk'e teˇ g'aˇ le le htaꞈ shiˍ laˇ kaˇ laˇ ve yoˬ. Awˬ bon jaˇ. Saˍ ma maˇ cawˬ laˇ. A naˍ jaˇ ve yoˬ le. Awˬ caˇ yaˇ gaˬ-oˬ ve htaꞈ pa taw, yaꞈ hk'aˇ kaꞈ g'a gaˬ la ve htaꞈ pa taw ha lehˬ jaˇ le. Awˬ lawn peuˬ G'uiˬsha ve awˬ bon htaꞈ chiˇ mvuh ve yoˬ. Leuˉ leh kaꞈ yaꞈ nyi choˬ kaꞈ teˇ hk'aˇ lo ngaˬ laˬ ve awˬ lawn peuˬ teˇ pawˆ yoˬ le. Iˉmaˍnuˍeˍlaˆ ceuˇ caˬ awˬ k'oˆ ve awˬ moˍ awˬ hk'aw lo kaꞈ bon yehˬ daꞈ jaˇ law k'oˆ piˇ ve le. Kaꞈ keu-a law k'oˆ piˇ ve le. Saˍ laꞈ caˬ hk'aˇ bon-a, G'uiˬsha ngaˬ hui Laˇ huˍ yaˇ htaꞈ awˬ bon naꞈ laˇ ve maˇ jaˇ le. Chi htaꞈ pa taw, ngaˬ hui Laˇ huˍ yaˇ teˇ g'aˇ le le kaꞈ hk'aˬ htaˇ kaꞈ G'uiˬsha htaꞈ chiˇ mvuh chehˇ le. Hk'e k'o yaꞈ nyi ngaˬ awˬ to le naˍ hk'aˇ bon meh ve yoˬ le. Ciˇ maiˍ viˉ awˬ hk'aw lo Laˇ huˍ hkawˇ paoˉ shehˍ ma hpehꞈ ve yoˬ le. Choˬ kaꞈ teˇ hk'aˇ lo gaˬ la ve ha lehˬ jaˇ tehꞈ k'oˆ leh, ngaˬ hui Laˇ huˍ yaˇ teˇ g'aˇ le le htaꞈ Yeˍsuˆ Hkriꞈ haꞈ pehnˇ ve awˬ hk'aw lo laꞈ sheh caˇ leh teˇ g'aˇ le le htaꞈ tawˇ yaw laˇ ve yoˬ. Awˬ bon jaˇ. Shiˍ laˇ kaˇ laˇ ve awˬ pon teˇ g'aˇ le le htaꞈ bon jaˇ le. Teˇ g'aˇ g'aˇ cawˬ sheˍ leh naˍ, teˇ peuˬ peuˬ maˇ g'a k'oˆ, aˉ k'o maˇ g'a yaw, aˉ k'o nyi hk'a maˇ suh k'oˆ ve le. Cawˬ chi k'o hk'e yaw hpehꞈ-a mehˍ le. Maˇ cawˬ lo k'o hk'e, chi teˇ hkui ve awˬ yanˇ awˬ hk'aw lo caˇ tuˬ awˬ pon bon lawˬ leh chiˇ mvuh laˇ tuˬ ve